2001 నవంబర్ 30 శుక్రవారం సాయంకాలం 5 గంటలప్పుడు రేపల్లి దగ్గరలో మా స్వరాజ్ మజ్దా డ్రైవింగ్ చేస్తూ తాడి చెట్టు గుద్దేశాను. నేను నా మెడ విరిగిపోయింది, నడుములు చచ్చుబడిపోయినాయి, ఇక్కడ డిస్లొకేట్ అయింది, తెరవలేని రక్తపు మడుగులో ఉన్నాను. నాతో ఉన్న వాళ్ళందరూ దిగి పారిపోయారు. కింద నుంచి మంటలు. అరటి తోటలో పనిచేసుకునే వాళ్ళందరూ వచ్చి మోకేసి గంట సేపు లాగితే ఈ కుడికాల్లో ఉన్న మాంసం అంతా ఓడిపోయింది. లోపల ఉంది కాలు ఎక్కడం, కడుపులో పేగులు గుచ్చుకుపోయిన రాడ్లు. ఏసన్న గారి చెల్లి మేరెక్క శుభ్రంగా వేడి నీళ్లతో కడిగి మిగిలిన మాంసం అంతా కట్ చేసి బయటపడేసి, ప్రార్థన చేసిన కొబ్బరి నూనె, ఆవిడ కన్నీళ్లు మీరు చూస్తున్న నేను